బంగ్లాదేశ్తో జరిగిన 2 టెస్ట్ మ్యాచ్ల సిరీస్ను టీమిండియా క్లీన్ స్వీప్ చేయడం ద్వారా వరల్డ్ కప్ టెస్ట్ ఛాంపియన్షిప్లో WTC పాయింట్ల పట్టికలో 2వ స్థానానికి దూసుకొచ్చింది. వచ్చే ఏడాది జూన్లో జరగనున్న వరల్డ్ టెస్ట్ ఛాంపియన్షిప్ ఫైనల్ను వరుసగా రెండోసారి ఆడేందుకు టీమిండియాకు మరోసారి అవకాశం వచ్చింది. బంగ్లాతో టెస్ట్ సిరీస్ ద్వారా 8 విజయాలు ఖాతాలో వేసుకున్న భారత్ 58.93% పాయింట్లతో రెండో స్థానంలో ఉంది. 13 విజయాలతో ఉన్న ఆస్ట్రేలియా 76.92% పాయింట్లతో తొలి స్థానంలో ఉంది. ఇక మూడో స్థానంలో 54.55% పాయింట్లతో దక్షిణాఫ్రికా ఉంది. డిసెంబర్ 26 నుంచి ఆస్ట్రేలియా, సౌత్ ఆఫ్రికా మధ్య మొదలు కానున్న బాక్సింగ్ డే టెస్ట్లో వచ్చే ఫలితం ఆధారంగా స్థానాలు మారే అవకాశం ఉంది. Thank you for watching Hip Hop Entertainment. Please like and subscribe.